เรื่องกินไว้ใจอีหล่าได้เด้อจ้า สวัสดีจ้าพี่น้องป้องปายสุผู้สุคน มื้อนี้หล่าพากินพาพี่น้องมากิน ส้มตำปูไข่ดองจ้า เบิ่งพี่น้องจ้า มื้อนี้จัดปูไข่ดองมาสองตัวเด้อพี่น้องเด้อ ตัวละเท่าใดก็ 350 บาท แพงคักแพงแน่พี่น้อง แต่ว่าก็อยากกินเนาะพี่น้องจ้า อดสาเอาพี่น้องจ้า เดือนหนึ่งครั้งหนึ่งเนาะพี่น้องเนาะ ผักเครื่องเคียงนี่เฮาก็อลังการคือเก่าจ้ะพี่น้องจ้า มีชะอมสด มีมะระขี้นก แตงกวา ใบสลัด กวางตุ้งแม่นบ่พี่น้อง กวางตุ้งไต้หวันแม่นบ่ นั่นล่ะ แล้วก็ต้นหอมพี่น้อง มาแซ่บๆ นัวๆ ไปนำกันจ้ะ เป็นกำลังใจให้หล่าพากินด้วยการกดไลค์ กดแชร์ กดติดตาม ที่สำคัญพี่น้องอย่าลืมกดกระดิ่งแจ้งเตือนเด้อพี่น้องเด้อ ลงคลิปปุ๊บเด้งปั๊บเลยจ้ะ มาแซ่บๆ ไปนำกันพี่น้อง บักหุ่งเหิมจ้ะ แซ่บนัวคือเก่าพี่น้อง ใส่เส้นข้าวปุ้นมานำนิดนึงพี่น้อง คึดอยาก นัว ไข่มันพี่น้อง นี่ละหม่องแซ่บมันพี่น้องจ้า ฉ่ำๆ เลยพี่น้อง เบิ่ง เห็นบ่จ้ะ พุ้นล่ะ เอาละเด้อ หวาน ละมุนหอม เข้าดี เข้ากันดีคักกับตำบักหุ่งน้ำปลาร้าพี่น้อง ปูไข่ดองเนี่ย แซ่บหลายจ้ะ ถืกอกถืกใจ แซ่บดีจ้ะ กรอบ หอม อารมณ์คล้ายๆ กินผักกาดหินเบาๆ เส้นข้าวปุ้นนี่ใส่ของอันศรีสยามเด้อพี่น้องเด้อ เหนียวนุ่มตุยๆ อยู่ ไว้ พี่น้อง เบิ่ง เห็นบ่จ้ะ ไข่เน้นๆ เลย แซ่บหลาย อีแม่บ่อยู่กะคึดอยากกินอันนี้แหมพี่น้อง น้ำยาขนมจีน น้ำยาป่าข้นๆ ข้นๆ หอมๆ นะ ใส่เครื่องหลายๆ พี่น้อง อีหล่าน่ะเฮ็ดบ่ค่อยแซ่บดอก ต้องเป็นฝีมืออีแม่นะ คืออยากกิน บัดทีนี้นี่ ด้วยความว่าอยากกินพี่น้อง ก็เลยไปหาแบบว่าแบบ เอิ้นว่าหยังอะ สำเร็จรูปแหมพี่น้อง นั่นล่ะ น้ำยาป่า อีหล่าสั่งมาแล้วพี่น้อง ในแฟนเพจนะ ถ้าพี่น้องเห็นนะ สิลองกินเบิ่งว่ามันจะเลิศเลอบ่พี่น้อง แต่ว่ากลิ่นนี่ อื้อหือ ขนาดทันได้ต้มนะพี่น้อง กลิ่นเครื่องนี่ โอ้ย จัดหนักจัดเต็ม เดี๋ยวมื้ออื่นสิจัดให้พี่น้องเบิ่งแซ่บๆ เด้อจ้ะ กินกับผักสดนะพี่น้องเนาะ ประมาณนั้น น้ำลายแตก หวาน มื้อวานบ่รู้ว่าพี่น้องในยูทูบอันได้เข้าไปเบิ่งในแฟนเพจบ่จ้ะ อีหล่าไลฟ์สด ว่าสิไปอันทักทายอยู่แป๊บๆ พี่น้อง เว้าไปเว้ามาฟาดไป 47 กว่านาที หวาน ดีใจหลายจ้ะ พี่น้องว่างก็เข้ามาทักทายกัน คือขานี่ปูมันก็แซ่บเด้อ ขาปูเนี่ย เนื้อมันก็หวานๆ หอมๆ พี่น้อง หลายคัก ย้านแต่เจ้าของบ่อิ่ม มันพี่น้อง ไข่มัน ฉ่ำๆ เยิ้มๆ แซ่บ มาพี่น้อง แซ่บจ้ะ ขมอำ แซ่บด้วยจ้ะ มันเป็นยา นัวหลาย จัดหนักจัดเต็มเลยจ้ะ หวาน หอม มีพี่น้องทักเข้ามาถามจ้ะ กินชะอมอะพี่น้อง กินจั่งใดบ่ให้หนามมันทิ่มมันแทงมือเฮา นิ้วเฮาเนาะ คืออีหล่าก็เลือกชะอมที่มันบ่แก่แหมพี่น้อง มันบ่ค่อยมี หนามมันบ่แก่แหมพี่น้อง นั่นล่ะ เวลาเฮารูดมัน เวลาเฮาหูดมันพี่น้อง เฮาหูดลงเด้อ อย่าหูดสวนทางกับหนามมันน่ะ ถ้าหูดสวนทางหนามกับปังมันนะพี่น้อง เฮาต้องหูดลง ไปทิศทางเดียวกันกับหนามที่มันชี้ลงอะพี่น้องจ๋า นั่นล่ะ แล้วก็เลือกชะอมที่มันแบบว่าบ่แก่ ถ้าแก่หนามมันก็จะแก่นะพี่น้อง หนามมันก็จะแข็ง เออ เว้าผิด นั่นล่ะพี่น้อง ประมาณนี้ล่ะ ผู้ใดมีทริคเทคนิคในการกินชะอมบ่ให้หนามทิ่มแทงก็คอมเมนต์ได้เด้อพี่น้องเด้อ กัดทีนี่เนื้อนี่กับไข่นี่หลุดออกพร้อมกันเลยจ้ะ กรอบ แซ่บ หอม นี่ หวานแฮง เบิ่งไข่พี่น้อง สะออนจ้ะ แซ่บหลายจ้ะ ฟิน เบิ่งข่าวแล้วก็หดหู่พี่น้องจ้า แสดงความเสียใจกับครอบครัวทุกท่านเด้อจ้าเด้อ ขอให้จับผู้ร้ายได้เด้อ ที่ปล้นทองยิงกราดปานนั้น แสดงความเสียใจนำเด้อจ้าเด้อ หดหู่พี่น้อง ฟังข่าวแล้ว โอ้ย เหลือโตนเพิ่น เหลือแต่เครื่องพี่น้อง กินสิหมดแล้ว เพิ่งนึกได้ อีหล่าใส่น้ำปลาร้าเทพธิดาด้วยจ้ะ ใส่ฝาขาวและฝาเหลืองพี่น้อง ตำผสมกัน จะได้ทั้งความเข้มข้นแล้วกะความนวลนัวนะพี่น้อง หอมแซ่บอีหลี การันตีเลย สั่งซื้อซ้ำเยอะมากจ้ะพี่น้องจ๋า พี่น้องเพิ่นติดใจนะ ถ้าตำแบบที่อีหล่ากินนะพี่น้องจ๋า เราลองเบิ่งจ้ะ เพื่อผู้ใดที่จะมักรสชาติเดียวกันนะ แซ่บ ซดอีกจักบาดก่อนพี่น้อง นัวแฮง เกลี้ยงคือเก่าจ้ะพี่น้อง สิเล็มให้หมดกะไล่อยู่พี่น้อง คลิปมันยาวเนาะ บ่แม่นสิ 20 กว่านาทีแล้วติจ้ะ แซ่บพี่น้อง ปูไข่ดองอ่ะ เข้ากันกับน้ำจิ้มซีฟู้ดบ่พอเด้พี่น้อง เข้ากันกับน้ำปลาร้าแบบเลิศเลยเพอร์เฟกต์อะพี่น้อง ต้องลองเด้อ ซื้อปูไข่ดองมาจักกล่องหนึ่งพี่น้อง กล่องหนึ่งมันจะมีอยู่โตหนึ่งนะพี่น้อง นั่นล่ะ เอามาหั่นผ่าเคิ่ง หั่นเป็นสี่ส่วนก็ได้พี่น้อง แซ่บแซ่บ มีความรู้สึกว่ากินปูไข่ดองแล้ว ถ้าเฮายำใส่น้ำจิ้มซีฟู้ดปลาร้า หรือตำใส่อันส้มตำปลาร้าเฮานะพี่น้องนะ รสชาติมันจะแบบซึมเข้าไปในเนื้อปูอะ กับไข่อะ เวลากินมันจะได้ทั้งความหวาน ความหอม ความนัวปลาร้า โอ้ย กลมกล่อมอีหลีพี่น้อง พี่น้องต้องลองจัดลองกินเบิ่งเด้อพี่น้อง แซ่บอีหลีจ้ะ สำหรับคลิปนี้ล่ะ พากินกะมากินแซ่บๆ นัวๆ ให้พี่น้องเบิ่ง ไปแล้ว สวัสดีจ้า